도토리 묵밥. 도토리 묵밥입니다. 맛있겠지요? 직접 쏘 갖고 왔습니다. 얼른 먹읍시다. 먹겠습니다. 개씩 어떻게 팔아요? 야채는 2개 5,000원이고 가선 25개 5,000원. 섞어서 5,000원어치만 주시고. 5,000원요? 네, 섞어서요. 네. 그럼 3,000원, 2,000원 드릴게요. 네? 3,000원, 2,000원 드릴게요. 3,000원, 2,000원. 예. 하고요. 가져갈 거예요. 가져가서 먹을 거예요. 네. 5개만 싸주세요. 이걸 시원하고 맛있다. 날씨가 아유 폭염 35도. 황기족발 맛있습니까? 부드럽고 맛있네. 부드러워. 확실히 다른데 족발보다 정선 황기족발이 부드럽고 맛있다. 그쵸? 찐빵.